ตี้ได้เข้ามาแล้ว กดแชร์ กดไลก์ ส่งสัญญาณสู่กลุ่มหรือเพื่อนๆ เวลานี้ขณะนี้หน้าจอเฟซบุ๊ก ขอเจริญปอนต้อนรับคุณโยมสุปราณี รูมา ก็ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กเฟซไลฟ์เป๋นท่านแรก ก็เดี๋ยวก็จะมีญาติธรรมตี้ฮับชมฮับฟังก็ติดต๋ามกั๋นเข้ามา วันนี้เป๋นวันพระวันศีลเน่อ ญาติโยมศรัทธา วันนี้เป๋นวันพระวันศีล ตางรายก๋านของอาตมาภาพ ก็ถ้าตัดตรงกับวันพระวันศีล เฮาก็จะได้ปาเอาญาติโยมศรัทธาเฮานั้น ได้ไหว้พระ ได้สมาทานศีล ก่อนตี้จะฟังน้ำฟังธรรม เพราะฉะนั้นโอกาสบัดนี้ เจิญทุกท่านกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ในโอกาสวันพระวันศีล เฮาจะได้เข้าเฝ้าองค์สมเด็จป้อคือพระผู้มีพระภาคเจ้า โดยก๋านไหว้พระสวดมนต์แล้ว ก็จะได้สมาทานศีลเป๋นลำดับไป เจิญทุกท่านเน่อ อิมินา สะการะนะ พุทธัง อะภิปูชะยามะ อิมินา สะการะนะ ธัมเมนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย anuttaraṃ puññakkhettaṃ lokassāti. วันนี้วันพระวันศีล ได้นำปาสาธุชนญาติโยมตังหลาย ได้ไหว้พระนบธรรมแล้ว ต๋อนนี้ไปก็เจิญทุกท่านได้สมาทานฮับศีล ศีลห้าข้อ อันเป๋นหลักเบื้องต้นแห่งมวลมนุษยชาติ เปื้อความอยู่ร่วมกั๋นด้วยความร่มเย็นเป๋นสุข วันพระวันศีล 7 วันไหนเฮาก็มาผสมศีล ฮับศีล เปื้อตี้จะได้น้อมนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ ถวายก๋านต้อนฮับต้านเจ้ากัลยาณวัฒโนกะ มันแวบๆ บำขึ้นไปปู้นละ โยมปี้จัญญา ฟองศักดิ์ ก็ก่ำลังเข้ามาฮับชม ฮับฟังตางเฟซบุ๊ก ต๋อนนี้ไปตั้งใจ๋สมาทานศีลห้าพร้อมกั๋นเน่อ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. ก็ได้นำปาสาธุชนญาติโยมตังหลาย FC แฟนรายการทุกท่าน ได้ไหว้พระนบธรรม ได้สมาทานศีลเป๋นตี้เรียบร้อย กำเดียวก็จะได้ฟังน้ำฟังธรรม เจริญปอนต้อนฮับแม่ศรีนวล ทาแก้ว ก่ำลังฮับชมอยู่ สาธุอนุโมทนาตวย ตางวิทยุก็คงจะตื่นจะลุกกั๋นมาหมดละ 6 โมงป๋าย มาฟังน้ำฟังธรรมกั๋น เยียะก๋านเยียะงานกั๋นไป ฟังกั๋นไปตวยเน่อ ไม่เป็นไร อยู่ที่ไหนก็ฟังได้ วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมา ในช่วงนี้ก็เสียงอาจจะบ่ค่อยเปล่งค่อยป่วยเน่อ ต้องขอสุมาอภัยไว้ก่อน เพราะภารกิจงานก็มีนักหนาแน่น ช่วงนี้ไม่ได้พักเลย ตั้งแต่วันตี้ 15 16 17 18 19 20 21 มาจ๋นเถิงวันนี้แถมวัน โอ้ อย่าล้ำเหลือตุ๊ลุง จ้วยงาน งานในต๋ำบลเฮา งานลูกพระลูกเณร ลูกน้องในต๋ำบลมรณภาพ ก็ได้จ้วยกั๋นจัดก๋านส่งสก๋านตานคาบ เป๋นตี้ปริปูรณังไปเรียบร้อยเมื่อตะวาละ วันนี้ก็จะได้เก็บกระดูกเก็บอัฐิ ก็จะเป๋นอันเสร็จสิ้น ก็จะได้ทำก๋านทำงานอื่นกั๋นต่อไป เพราะฉะนั้นช่วงนี้ โดยเฉพาะอย่างคลื่น 96 วันพฤหัส วันศุกร์ ตุ๊ลุงก็หาย เป๋นเทปมาแตน แต่ว่าในช่วงยามเจ๊าก็จะพยายาม ถ้าบ่ติดกิจบ่เหน็ดบ่เหนื่อย ก็มาปบมาปะญาติโยมศรัทธา เหมือนปกติเนาะ วันนี้เข้าสู่เนื้อหาเนื้อเรื่องของธรรมะ ในเรื่องของสุวรรณภมมา ตี้ได้เตสน์เตสนาจบไป 13 ผูกละ ในต๋อนตี้แล้วก็มาเถิงตี้เปิ้นก่ำลังทดสอบความฮู้ หรือว่ากำฮู้ตี้ได้ซื้อกั๋นมาโดยราคาเป๋นทองคำ เป๋นแข่ง เป๋นแข่ง ข้อละแข่ง ข้อละแข่ง นับตั้งแต่โบกขรปัตตะได้ซื้อกำตี้ว่าปี้น้องเป๋นดี จะไปหามิตรสหายได้ดี อันนั้นน่ะควรตี้จะไป แยกด้วยนะ ปี้น้องออกต๊องเดียวกั๋น เป๋นดีมีห้าง บ่ถ้าไปหา แต่ตรงกั๋นข้าม คนตี้บ่ใจ้ปี้บ่ใจ้น้อง แต่เป๋นมิตรแก้วสหายคำ เป๋นเปื้อนเป๋นฝูง ถ้าได้ดีเปิ้นมีเป๋นดีมีห้าง อันนั้นควรจะไปหา มันก็เหมือนกำตี้เปิ้นว่า เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋นะ อันนี้กำฮู้นี้ป้อพญาซื้อไว้ อำมาตย์ซื้อกำตี้ว่า กั๋นใค่หันหื้อหมั่นดู กั๋นใค่ฮู้จะไปเมาหลับเมานอน อันนี้อำมาตย์ผู้ใหญ่ซื้อ ส่วนเสนาซื้อกำฮู้ตี้ได้กล่าวไว้ว่า หื้ออาบน้ำผิดต้า แล้วก็ป้อก๊าสะเปา ซื้อกำฮู้ตี้บอกว่า กั๋นออกปากยามใดหื้อว่าฮู้ ซึ่งกำหมู่นี้ลูกป้อเศรษฐีได้ขอจากป้อเศรษฐีแล้วก็เอามาขาย ผู้คนก็หันว่า เออ เป๋นกำฮู้กำอู้ตี้ดี ก็เลยซื้อไว้ ตึงหมดตึงมวลกั๋นอยู่สี่ห้าข้อตวยกั๋น แล้วก็ได้ทดสอบ ทดลองกั๋นมา นับตั้งแต่อันดับแรก ป้อก๊าสะเปา ป้อก๊าสะเปาซื้อไว้ก่อน แล้วก็ได้ลองใจ๊ก่อน ในขณะตี้ก๊าขายลายล่องต้องเตียวอยู่ในเฮือสะเปา ค่ำตี้ไหนก็นอนตี้หั้น แล้วก็อันว่าป้อก๊าสะเปากับโจ๋ร โจ๋รสลัด โจ๋รปล้นหมู่นี้ มันตึงเป๋นของกู้กั๋น วันนึ่งป้อก๊าสะเปาก็ไปจอดสะเปาเทียบท่าเปื้อพักผ่อน เพราะมันเป๋นเวลาค่ำมืด เวลานั้นโจ๋รก็ผกผ่อผกกวย พอมีเฮือสะเปามาจอดเทียบ ตกก๋างค่ำก๋างคืนปลอดคนปลอดหยัง ก็โจ๋รก็ลงเฮือสะเปาเปื้อตี้จะไปปล้นเอาทรัพย์สิ่งของ ก็ขณะตี้ก่ำลังลงไปในเฮือ ป้อก๊าสะเปาก็คงจะสะดุ้งตื่นน่ะเนาะ นึกเถิงว่า เอ๊ะ คาถาอาคมกูก็บ่มี วะตวงก็บ่มี ก็เลยนึกได้ว่า เออ เฮาซื้อกำฮู้ตี้เปิ้นเอามาขาย จะลองผ่อลอ มันจะใจ๊ได้ผ่อก่อ ก็เลยออกปาก ฮู้แล้วโว้ย ฮู้แล้ว กูฮู้แล้วเว้ย หมู่โจ๋รลงไปก็ โอ้ มันเป๋นจะ เปิ้นฮู้ตั๋วลูนี่ ก็เลยถอย อันนี้ตุ๊ลุงเอามาเล่าซ้ำหื้อเน่อ ว่าเป๋นข้อเป๋นข้อเลย แหมอันนึ่ง เสนาไปรบไปผาบอริราชศัตรู๋ ก่อนตี้จะออกไป ป้อพญาเปิ้นเอาแหวนหื้อนึ่งวง ก็เอาซุกสอดนิ้วไป ก็พอดีไปพักไปจอดยั้ง เปื้อเอาแฮง หมู่เสนาอำมาตย์ตังหลายลูกน้องก็ปากั๋นไปลงส่งน้ำอาบน้ำอาบท่าเต๋มต้า เสนาคนนี้ก็มากึ๊ดว่า เออ กำฮู้ตี้เฮาซื้อไว้เปิ้นว่าหื้ออาบน้ำผิดต้า ก็ลองผ่อลอ เฮาบ่อาบตี้นี่ละ จะไปอาบแหมต้านึ่ง แล้วก่อนตี้จะอาบก็ถอดแหวนธำรงค์ ถอดแหวนออกไว้ แล้วก็ลงไปอาบ อาบเสร็จปิ๊กขึ้นมาลืมแหวนนะ บ่เอาสักกำ มาจ๋นเถิงตี้อยู่ของหมู่อันลูกน้องป้องปายก็ เออ เฮาลืมแหวน เนี่ยจะใดนี่ ถ้ามันหายไป เซาะผ่อรอบแรกละแต่บ่เจอเตื้อ ก็เลยมากึ๊ด ถ้ามันหายจะเยียะเยียะเนี่ย ป้อพญาก็คงเอาต๋ายแน่ แต่ถ้าเฮาไปฮบปราบทัพศึกสู้ได้ก็คงจะรอดไป ก็เลยไปฮบ จ๋นกระทั่งชนะ พอชนะก็ปิ๊กมาตางเก่า กึ๊ดจะได้ว่า เออ ลืม เอาแหวนลืมไว้ เอาแหวนไว้ ก็เลยไปเซาะหา ปะอยู่ ได้อยู่ ดีใจ๋ ก็เอาแหวนมาคืน ปิ๊กมาคืน ป้อพญาหันดีหันงาม ทั้งปราบปรามอริราชศัตรูได้ ก็เลยอันมอบแหวนหื้อตวย แล้วก็เลื่อนยศถาบรรดาศักดิ์หื้อสูงขึ้นแหม นี่เป๋นต้น โอ้ ต้านเจ้าครูบาวัดแม่ขาน้อย ลุกเจ๊าอันละเฮา บืนปะกั๋นตี้ปะเป้าต๋ามเดิมเน่อ แล้วก็มาเถิงอำมาตย์ อำมาตย์ได้ซื้อกำฮู้ตี้ว่า กันใค่หันหื้อหมั่นดู กันใค่ฮู้หื้อจะไปเมาหลับเมานอน อำมาตย์ก็เอามาใจ๊ ได้ยินข่าวลูกสาวตั๋วเก่าเล่นจู๊สู่ผัวเปิ้นกา เปิ้นเล่าหน้าจ๋าขวัญมาเต๋มบ้านเต๋มจอง แต่ตั๋วเก่าบ่ฮู้ เพราะบ่ได้สนใจ๋ บ่ได้ดูความประพฤติของลูกของเต้า บ่ได้ตรวจสอบครอบครัว เข้าบ้านมาก็หลับก็นอนเหีย ก็เลย เออ จะลองใจ๊ผ่อลอ กำนี้ก็ลองทดสอบว่า เปิ้นว่ากันใค่ฮู้หื้อหมั่นดู ป้ออำมาตย์ก็เลยลองสังเกตสังกาดู นับตั้งแต่เอาปิ่นใส่ผมหื้อลูก ว่าหื้อเก็บไว้กับตั๋วเน่อ ปรากฏว่าวันนึ่ง ฮู้มอกมองมองแมงแมงว่าลูกนัดจู๊ไว้ ป้อก็เลยบ่หลับ เนี่ย เปิ้นว่ากันใค่ฮู้จะไปเมาหลับเมานอน ใค่หันหื้อหมั่นดู ใค่ฮู้จะไปเมาหลับเมานอน ก็เลยไปลักผกผ่อ ตุ้มผ้าไปผกผ่อ ลูกสาวก็มาแต๊ แล้วก็บ่ฮู้ว่าคนตี้อยู่ตางหน้าเป๋นป้อ เพราะตุ้มผ้าแล้วมันมืดตวย ไปกอด นึกว่ากอดแฟน ไปกอดป้อ ป้อก็แต่งโอบกอดไป แล้วก็ลูบหัวลูบหยังไป ใจ๋ ปอไปนี่ก็ถอดเอาปิ่นออก ปิ่นตี้เอาหื้อน่ะ ตบไปแหมกำ ปรากฏว่าลูกสาวสะดุ้ง โอ้ อันนี้บ่ใจ้แฟนเฮา นี่เป๋นป้อ ฟั่งโลด ฟั่งลบไป แหมวันป้อก็ถาม ถามไปถามมา ปรากฏว่าลูกบ่ฮับ ป้อก็เลยเอาปิ่นมาผ่อ ก็เลยจับได้ว่าลูกมีจู๊แต๊ อันเนี้ย บางพ่องเมาก็หลับก็นอน ผ่อบ้านผ่อเมืองเปิ้น มาเถิงในต๋อนนี้ หลังจากตี้จับลูกจับหยังได้ละ ก็ได้เอาความฮู้นี่มาใจ๊แหม เมื่อค่ำยามคืน เปิ้นหลับเปิ้นนอน ป้ออำมาตย์บ่หลับ เตียวตรวจตราผ่อกวย ทั้งราชวัง ทั้งเขตรับผิดชอบ ก็ในขณะนั้นมีโจ๋ร คนฮ้ายลักไปของบ้านใผบ่ฮู้ ขึ้นลักของเปิ้นไปหมด ป้ออำมาตย์ก็ไปจับไปยับได้ ก็โดยอันเนี้ย เอากำเนี้ยไปอู้ ไปปฏิบัติ ใค่หันหื้อมันดู ใค่ฮู้จะไปหลับไปนอนเนี่ย เอ๊ะ เปิ้นว่าขโมยนัก เฮาลองไปพกไปผ่อไปจับโจร สุดท้ายจับเงียบได้ สิ่งเหล่านี้ญาติโยมตังหลาย อย่าไปฟังว่ามันเป๋นเรื่องเก่าคร่ำครึ เฮาสามารถเอามาปรับปรุงใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเฮา เนี่ยเปิ้นว่า ใค่หัน อย่างตี้ตุ๊ลุงเกยบอก ใค่หันหื้อมันดู ใค่ฮู้จะไปหลับไปนอน เปิ้นเยียะก๋านเยียะงาน เฮาไปหัน เฮาก็ต้องยุบ ต้องก๋ำ ต้องจ้วย ฝึกประสบการณ์ไป ใค่ฮู้ จะไปมาหลับมานอน มาค่ำยามคืน ผ่อหั้นผ่อนี่ สังเกตสังกา แม้แต่เฮาจะออกบ้านออกจอง ออกวัดออกวา ก็ต้องตรวจตราตรวจสอบ ห้องหอปิดละกา สิ่งของต่างๆ เก็บหรือยัง เป๋นระเบียบเรียบร้อยก่อ ปิ๊กมาก็เหมือนกั๋น มาค่ำยามคืน จะไปหลับนอน อย่างตี้ว่าเมาหลับต๋ายฮะกะ เปิ้นเยียะหยังก็ตังเหนือตังใต้ เยิกเยิกยักยัก ปอบ่ฮู้ อันเนี้ยเลยบ่ฮู้เรื่องบ่ฮู้ราว ฉะนั้นก็น้อมนำไปใจ๊เน่อ สิ่งเหล่านี้ วันนี้ก็ฟังกั๋นต่อในเรื่องของสุวรรณพรหมมา มาเถิงยังผูกถ้วนตี้ 13 ค้างแถมหน้อยก็จะจบ วันนี้ก็เอาหื้อมันจบผูกนี้เหียก่อนเนาะ โอกาสบัดนี้เจิญญาติโยมตังหลายเน่อ บางท่านก็อาจจะไปวัดไปวาละ บางท่านก็บ่ได้ไปก็ฟังธรรมกั๋นไปเน่อ ในสุวรรณพรหมมาผูกตี้ 13 เป๋นลำดับไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟัง ยังรสธรรมเตสนา สุวรรณพรหมมา ลำดับมาแถมแล้วเล่า ผูก 13 ต๋อนสุดท้ายเน่อเจ้า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา โสราจา อันว่าพญาโบกขรปัตตา กันว่าผาบโจราเมียนแล้ว ใจ๋ผ่องแผ้วเจยบาน อยู่มานานเนิ่นจา นับอั้นกว่าปี๋ป๋าย มีใจ๋หมายค่ำเจ้า กึ๊ดหานางหน่อเนา ผู้เป๋นน้องอันอยู่แห่งห้องแดนไก๋ คงเวียงใจ๋กัปปิลวัตถุนคร ยินอาวรณ์บ่ขาด จึงบอกอำมาตย์ตางต๋าว่า บัดนี้นา บ้านเมืองเฮาลา โจรกว่างเมาถอยจ๊า ก็มาพรากหน้าหนีหาย คนญิงจายไพร่น้อย อยู่จื้นจ้อยเจยบาน เสิกใจ๋หาญกระหยาบ บ่มาผาบราวี สวัสดีถ้วนหน้า เฮาเจ้าฟ้าผาบปาลา ก็มาคะนิงหาน้องเนา อันอยู่เป๋นเจ้ากัปปิลนคร จักเตียวจ๋อนไปสู่ละเมืองอยู่ปายหลัง จุ่งปากั๋นระวังฮักษาเฮานี้นา จักไปต๋าวันใสพูกเจ๊า สูจุ่งอยู่เฝ้าตางต๋ากั๋น ใค่จ๋าเมียนแล้ว อำมาตย์แก้วผู้ใหญ่ก็น้อมไหว้ทูลสา ฮับอาชญาเต๊าเจ้าดังกำบอกเล่าจุประก๋านแลนา ปุณณติวะเส กันวันลุนรุ่งเจ๊า เต๊าเป๋นเจ้าหอจันทร์ ก็ผายผานไววาดจากผาสาทหอใจ๋ รีบเร็วไวไปสู่ยังตี้อยู่ดอยเขียว ไปต๋นเดียวจะใจ๋ดันป่าไม้ดงตาล ได้ 15 วันบ่เศษ ก็รอดสู่เขตสีมาแห่งนางบุญนา ผู้น้องคงเขตห้องกัปปิลวัตถุนคร พระภูธรใคร่ฮู้ว่านางกลิ่นกู่น้องเนาฮักปี้เจ้าหน่อเปียงใด จักใคร่ลองใจ๋นางนาฏได้ฮู้ขวาดขียากควรเร้ารา อย่าจ๊าเอาเสื้อผ้าผืนดี เอาใส่ถุงมีเมียดไว้แล้ว ต๊าวไท้หอคำก็เอาผ้าดำผืนเก่าปุดขาดเล่ามาทะลง แล้วสะปายถงสวกเต๊า เยียะดั่งคนเฒ่ามาขอตาน เต๊าผู้บ้านบ่จ๊าจอมคนถ้วนหน้าตวยไป ฮอดประตู๋ใจ๋แก้วกู้ ก็มีเสนาอยู่ประจ๋ำ เสนานำหนุ่มเฒ่ากั๋นหันเต๊าเจ้าเตียวมา นุ่งภูษาปุดขาด บ่ฮู้ว่าเป๋นเต๊าราชปาราณสี เขาจึงไขว่าตี้ตานต่อว่าดูรา ลุงป้ออนาถา จะได้มาหาเซาะไซ้ตี้ในเวียงใหญ่ปุรี ตี้อื่นมีหลายแหล่ในเวียงใจ๋ แต่ห้ามขาด ตื้อต๋นเต๊าราชคำก็ไขกำกล่าวจี๊ว่าตั๋วลุงนี้นา มาไก๋บ่ใจ้ใผแต่เล่า ลุงเป๋นปี้เก๊าเตวี สัปปะกิบุญมีหน่อน้อย แห่งเต๊ายอดซอยเมืองสูบ่อย่าจะแลนา ตี้นั้นจุมเสนามวลหมู่อันเฝ้าอยู่ประตู๋ ได้ยินเต๊าบุญจูบอกเล่าว่าเป๋นปี้แห่งเจ้าเตวี เขาก็สังกามีบอดน้อย จึงไปบอกนางยอดซอยบุญนาว่ามีคนมาหาหน่อนาเอา ถามดูเล่าปันหมาย ก็ว่าเป๋นปี้จายกิ่งกรู บัดนี้อยู่ตี้ประตู๋ นางบุญจูหน่อหน่อน้อย ได้ยินถ้อยขีญา พิจารณาถ้วนถี่ว่ากั๋นเป๋นปี้ แต่เล่าก็หากเป๋นเต๊าเจ้าปาราณสี เตี้ยงบ่มีใผอื่นมาระเรินจะใค่ นางกึ๊ดใจ๋เมียแล้วบอกก็หื้อพวกแก้วโยธา ป่อยหื้อเข้ามาอย่าจ๊า หื้อเฮาหันหน้าสักกำแด่เต๊อะนา ตี้นั้นเสนานำบ่จ๊ารีบไปนา ผันผายหื้อเสนาหลายหนุ่มเฒ่า หื้อเต๊าเข้าไปสู่ยังตี้อยู่หอใจ๋ กั๋นประตู๋ไข บ่จ๊าต๋นเจ้าฟ้าปาราณสี ก็เข้าปุรีเตียวสอด กันดาจักรอดหอคำ แสงไขกำเป่าฮ้องว่าดูรา นางสัปปะกิน้องแห่งข้า ปี้ไหว้หน้ามาหา กนิษฐาน้องเนาขอกิ๋นข้าวงายตอน ย้อนปี้อาวรณ์หาน้องอันอยู่แห่งห้องแดนไก๋ หากบ่ไหวเนิ่นจ๊า ปี้จักคว่ำหน้าเป๋นผีหลายวัน มีเจ้นล้ำ ปี้ก็มาอยากน้ำกั๋นเข้า ขอน้องเนาเร็วปาน เอาเข้ามาปั๋นอย่าจ๊า ผืนแผ่นผ้าครัวใบ มันหากปุเก่าปูดไปปุดขาด ส่วนนางนาฏสัปปะกิ ได้ยินกำอุตริป่าวฮ้อง จึงไขป่องเบ่งจร ก็มาหาภูธรถ้วนถี่ อันเป๋นปี้ของต๋น ได้ทารนกั้นอยากตุ๊กข์ลำบากอนาถา สันใดจะปี้เจ้าอยู่เป๋นเก๊าปาราณสี เป๋นคนเคืองขี่ยากไร้ กั๋นคนน้อยใหญ่จาวเมือง ยศถาเรืองมวลหมู่ ได้ขวาดฮู้ปันหมาย ว่ามีปี้จายต่ำจ๊า เขาจักเล่านานินตา ว่ากูนี้นาเจื้อถ่อย สั่งต่ำต้อยเหลือใจ๋ ควรจะใค่กล่าวอู้ อย่าหื้อมันอยู่ไล่หนี นางเตวีน้อยนาฏจึงโอกาสขีญา หื้อเสนาผู้ใหญ่เอาว่าเข้าใส่ใบตอง อาหารของกิ๋นเก่าอันบูดเน่าหลายวัน ไปปั๋นมันอย่าจ๊า เสนากล้าเร็วไว เอาเข้าห่อไปยื่นตอน แล้วนางน้อยอ่อนหน่อละ มากล่าวจี๊ว่าเป๋นปี้ บ่ควรตี้จักจา บ่เกยหันหน้าต๋าสักหยาด ป้อยโอกาสจะไข มันเป๋นใผบ่ฮู้ อย่ามาอู้จาลาย จุ่งผันผายอย่าจารีบ ใบหน้าเร็วปัน เขาก็ปั๋นอิ่มต๊อง อย่าได้ฮ้องหลายตี้ แม้นบ่หนีอยู่ไก๋ เตี้ยงจักได้มรณา นางไขขีญาป่าวฮ้อง เสียงดังก้องหอจาน แล้วผายผันคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมมา ผูกถ้วน 13 ลำดับต๋าม แต่เก๊าปางเมื่อนางหน่อเนาสัปปะกิ ไขจาติปี้ต๋นว่าเป๋นคนจ๋นต่ำจ๊า กูเป๋นเจ้าฟ้าอายประจา ไขขีญาด่ายอเป๋นกำป้อเต็งใจ๋ ผูกนี้ไขไปแจ้งก้อย ฟังแท่งปายลูนแด่เต๊อะนา ก็บังคมสมเร็จเสด็จ พระธรรมเทศนาในวันนี้ก็จบลงไปแถมต๋อนนึ่ง ในเรื่องของสุวรรณพรหมมา ลำดับมาเถิงยังผูกถ้วนตี้ 13 อันเป๋นต๋อนสุดท้าย วันต่อไปก็จะได้ขึ้นผูกตี้ 14 15 16 17 18 ค้างแหมห้าผูกนะ ในต๋อนนี้ญาติโยมตังหลาย เป๋นผูกตี้ได้กล่าวเถิงก๋านทดสอบกำฮู้ หรือว่าเรื่องราวตี้แต่ละท่านแต่ละคนได้ฮู้ได้ทราบได้ซื้อมา กำบ่าเก่าโบร่ำโบราณ ญาติโยมตังหลาย ครูบาอาจ๋ารย์ภูมิปัญญา ป้ออุ๊ยแม่ป้า ผู้เฒ่าผู้แก่เฮา เปิ้นได้ลิขิตแต่งแต้ม ได้เขียน ได้นำมาอู้มาเล่ามาจ๋า แฝงด้วยความฮู้ แฝงด้วยคติธรรม และก็ตี้สำคัญนั้นน้อมไปใจ๊ไปประพฤติปฏิบัติได้ อย่างเฮาเกยได้ยินเปิ้นว่านะ ต๋ามีหน้าผ่อหน้าบ่หัน เปิ้นก็เตื๋อน เตื๋อนใผ เตื๋อนตั๋วเก่า เตื๋อนเฮา เตื๋อนต้านตังหลายนี่แหละ ว่าเหตุก๋ารณ์อนาคตตังหน้า มันจะมีอะหยังเกิดขึ้นเฮาบ่ฮู้ เนี่ย เปิ้นว่าต๋ามีหน้าผ่อหน้าบ่หัน อย่างใผเล่าจะไปกึ๊ดว่า โลกเฮาจะประสบวิกฤต ทางเศรษฐกิจ ก๋านเมือง สังคม ก๋านศึกษา เละเป๊ะตุ้มเป๊ะ เป๋นบ่าแหลมแตมแต๊ ด้วยโรคมา นั่นก็คือโควิดเข้ามา พังราบเป๋นหน้ากลองหมด เศรษฐกิจก็พัง ก๋านปกครองก๋านหยังก็มีปัญหากั๋นไปหมด เนี่ย เหตุก๋ารณ์ตังหน้าบ่มีใผกึ๊ด บางพ่องก็กิ๋นๆ แอ่วๆ ใจ๊ๆ สุรุ่ยสุร่าย พอมันช็อตมาปัง ตากหงายล้มทั้งยืน อันเนี้ย คนบ่าเก่าเปิ้นว่าจะ เปิ้นก็สอนเฮาบ่หื้อประมาทนั่นแหละ แต่เฮาเขาก็ผ่อเป๋นผิวเผิน ฟังเป๋นผิวเผิน เนี่ย เปิ้นจึงบอก อย่างกำตี้สี่ห้าข้อเนี่ย ตี้ลูกป้อเศรษฐีเอาไปขาย แม้แต่กระทั่งลูกป้อเศรษฐีก็เหมือนกั๋น ตี้ป้อจะยกสัมปติเข้าของหื้ออ้ายคนเก๊าตี้เอากำฮู้กำอู้เนี่ยมาขายน่ะ บ่เอา เพราะแกฮู้แกหันว่า สิ่งเหล่านั้นถ้ากิ๋นบ่จ้าง ใจ๊บ่จ้าง มันก็หมด ทรัพย์สินสลิงคาร เงินคำกำเกื้อ มันเป๋นของตี้มีเวลาหมด แต่ความฮู้มันกิ๋นบ่หมด ใจ๊บ่เสี้ยง กิ๋นได้ตลอด ก็เลยขอกำฮู้ หรือความฮู้จากป้อ คือวิชาปัญญานั่นแหละ ป้อเปิ้นก็เอากำหมู่เนี้ยมาบอกหื้อลูกเอาไปขายเนาะ ก็เอาไปขาย ก็มีคนซื้อแต๊ แล้วก็เอามาทดลองใจ๊ แล้วก็บังเกิดเป๋นประโยชนะแต๊ อย่างต๋อนเนี้ย ซึ่งญาติโยมตังหลายฟังไปละ สี่ห้ากำฮู้ สี่ห้าข้อ นับตั้งแต่ กั๋นเปิ้นถาม หรือว่าไปอู้กับใผก็หื้อบอกว่าฮู้ คนส่วนมากมันบ่ฮู้ บ่ฮู้ บ่เกย บ่หัน บ่จ้าง เนี่ย ทั้งตี้บางเตื้อก็ฮู้ แต่บอกบ่ฮู้ อันนี้บอกว่าหื้อฮู้ ฮู้แล้วเว้ย ฮู้กู้อย่าง ฮู้ไว้ก่อน ฮับไว้ก่อนนั่นแหละ เปิ้นสั่งก๋านสั่งงานอย่างใดก็ได้ ได้ไว้ก่อน ได้บ่ได้เดี๋ยวค่อยว่ากั๋น แก้ปัญหากั๋นไป อันนี้ อันต่อมาหื้ออาบน้ำผีต๋า ก็เอาไปทดลองใจ๊ละ สำเร็จ ก๋านใค่หันหื้อหมั่นดู ก๋านใค่ฮู้จะไปหลับไปนอน ก็เอาไปทดลองใจ๊ละ ป้ออำมาตย์เอาไปใจ๊ ก็ได้สำเร็จประโยชน์ ต๋อนนี้มาเถิงป้อพญาโปกขรปัตตะ ซึ่งมีน้องอยู่คนนึ่งก็คือสัปปะกิ ถ้าใผนึกย้อนไปตั้งแต่ต๋อนแรกนะ เปิ้นมีปี้มีน้องสองปี้น้อง ฮู้ว่าสัปปะกิไปเป๋นศรีภรรยาของพญาเจ้าเมืองแหมตี้นึ่ง ใค่ทดลองดูลอว่า ความสัมพันธ์ฉันปี้น้อง เฮาก็บ่ใจ้ตกอับตกจ๋น เฮาก็เป๋นเถิงป้อพญา น้องเฮาก็ไปเป๋นมเหสี เอ๊ะ จะลองผ่อลอ กำนี้มันจะใจ๊ได้ก่อ ตี้เปิ้นว่า กันปี้น้องเป๋นดี อย่าได้ไปหา ถ้าเป๋นมิตรแก้วสหายคำเป๋นดี อันนั้นควรไปหา ป้อพญาโปกขรปัตตก็เลยอยากจะทดลอง ก็เลยสั่งเสนามา โอ้ ต้านเสนาอำมาตย์ตังหลายเหย เฮามาเป๋นเจ้าบ้านเจ้าเมืองปาราณสีนี้ก็เมินนักแก เฮามีน้องอยู่คนนึ่งจื้อสัปปะกิ เป๋นเจ้าบ้านเจ้าเมือง อยู่เป๋นมเหสีของเจ้าเมือง เฮาก็ใค่ไปผ่อ ใค่ไปดูดูว่าน้องเฮาจะอยู่จาใด จะเป๋นจาใด ก็เลยลาเสนาอำมาตย์ไป เสนาอำมาตย์ก็หันดี เปิ้นจะไปก็ป่อยเปิ้นเป๋นหยัง จากนั้นป้อพญาเจ้าเมืองโปกขรปัตตะก็ออกจากบ้านจากเมืองปาราณสี เพื่อตี้จะไปหาสัปปะกิ ไปหาสัปปะกิตี้เป๋นมเหสีอยู่แถมเมืองนึ่ง คือเมืองกัปปิลวัตถุ อไปเถิง ก็ไปบอกหื้อเส ก่อนตี้จะเข้าไปเมือง ถ้าเข้าไปในสภาพอันนี้ น้องก็คงว่าหยัง ก็เลยใค่ทดลองดูลอ ว่าใจ๋น้องจะเป๋นจาใด ถอดเครื่องทรงเศรษฐีออก จากนั้นก็เอาผ้าปุ๊ด ผ้าตี้เตรียมมันน่ะ นุ่ง ผ้าปุ๊ด ผ้าขาด ทำตั๋วเผ่ารุงรังเหมือนอย่างคนอนาถา เข้าไป ไปเถิงประตู๋ก็ไปบอกหื้อนายประตู๋ว่า ไปบอกหื้อมเหสีเจ้าเมืองเนี่ย คือน้องของข้า ตี้จื้อว่าสัปปะกิ บอกว่าข้าอันเป๋นอ้ายมาแอ่วหาเน่อ หมู่เสนาอำมาตย์ก็ไปบอก พอไปบอกปุ๊บ มเหสีก็ฮู้ว่า เออ มีใผอะ ถ้าจะมาแอ่วกับปี้เฮา อ้ายเฮาเนี่ย ตี้อยู่เมืองปาราณสี ก็เลยบอกหื้อเปิดประตู๋เข้ามา พอเปิดประตู๋เข้ามา นางก็อยู่บนหอปราสาทผ่อ เปิดเบงจรคือป่องหรือหน้าต่างผ่อ โอ้ หันอ้ายอะหยังมา ปะโธ่ อนาถาอันล้ำเหลือ ผมเผ่ารุงรัง นุ่งเสื้อปุ๊ดเสื้อขาดมา เอ๊ะ บ่ได้ละ เฮาจะบอกเป๋นอ้ายเฮาบ่ได้ เดี๋ยวพญาเจ้าเมืองก็ว่าเฮานี่มียศศักดิ์ต่ำต้อย เป๋นคนอนาถา ก็เลยบอกหื้อ พอไปเถิง ไปขอของ ไปออกไปปะทะหน้ากั๋น ก็บอกว่าบ่ใจ้ปี้ บ่ใจ้น้อง บ่ฮู้จัก ป้อพญาฮู้จาอี้ก็เลย เออ บ่เป๋นหยัง บ่ฮู้จักก็บ่เป๋นหยัง ก็เลยถอยปิ๊กออกมา อันเนี้ยญาติโยมตังหลาย บ่ถ้าว่าคนอื่น บ่ว่ากษัตริย์ตี้ไหน คนเฮาต่ำต้อยด้อยดินนี่เหมือนกั๋นนะ ลองผ่อเต๊อะ ปี้ออกต๊องออกฮูเดียวกั๋นมา ลองไปผ่อกั๋น สมมุติว่าน้องได้ดีมีห้าง ปี้อ้าย นะอ้ายเน่อ ก๊าขายก็บ่เป๋นใจ๋เฮ้ย เนี่ย ยังบ่ได้เอ่ยปากได้ยืมตวยนะ เกิ่งไว้ก่อนแล้ว น้องไปหาปี้ก็เหมือนกั๋น น้องเหย อ้ายมึงก็ลำบากเน่อ เซาะหาเจ๊ากิ๋นค่ำ เศรษฐกิจก็บ่ดี ก๊าบ่ม่วน ขายบ่มาเฮ้ย ฮะ และไว้ก่อนหมด กั้งก๋าไว้หมด เพราะฉะนั้นปี้น้องเป๋นดีไม่ต้องไปหา มันตึงบ่หื้อ เออ ถ้าจะหื้อก็หื้อแบบประชดประชัน หื้อแบบกระโชกโฮกฮาก หื้อแบบขอไปทีน่ะ ถ้าเปิ้นเต๋มใจ๋ ถ้าฮักกั๋นแต๊นะ โอ้ เฮาเป๋นดีมีห้างเนาะ น้องเฮาอยู่ปู๊น มันจะได้กิ๋นอิ่มกิ๋นเต๋มบ่หา ไปเลย ถ้าแน่จริงนะ ใส่รถเอาครัวข้าวของสัมปติเสื้อผ้ากับสตางค์ใส่รถไปแอ่วหา โอ้ วันนี้อ้ายมาหาเน่อ น้องเป๋นใดพ่อง อยู่สุขสำราญบันใจ๋ก่อ นี่อ้ายเอามายื่นมาปั๋นเน่อ สตุ้งสตางค์ก็ปอจะมีพ่องอยู่ เอามายื่นมาปั๋นเน่อ หาได้ยากเน่อ โอ้โห นึ่งใน บ่ฮู้กี่ล้านไปเน่อ อันเนี้ย ตรงกั๋นข้ามญาติโยมตังหลายคนอื่น ตี้บ่ใจ้ปี้ ตี้บ่ใจ้น้อง อยู่ใก้กั๋น บ้านใก้เรือนเคียง ฮู้หันกั๋น อันเนี้ยเปิ้นสงเคราะห์อนุเคราะห์จ้วยกั๋น เพราะฉะนั้นเปิ้นเถิงว่า บ้านใก้เรือนเคียงเอากั๋นเป๋นปี้ เอาดีกว่าปี้น้องเฮากั๋น อย่างแต่ก่อนตี้เกยบอกหื้อฟังน่ะ แก๋งคาบหัว บ่ใจ้ลักนะ โอ้ วันนี้ต๋ำน้ำพริก วันนี้ลาบ เอาข้ามหัวไป โอ้ วันนี้ผมลาบเน่อ แกต๋ำน้ำพริกเน่อ ส่งไปบ้านปู๊น ก็ โอ้ อี่แม่ก็แก๋งป๋าเฮา ก็ส่งมา ส่งกั๋นไปส่งกั๋นมา เป๋นปี้เป๋นน้องกั๋น ตรงกั๋นข้ามปี้ออกต๊อง น้องออกทัดนี่ โอ้ ยาก กิ๋นก็หื้อกิ๋นก็บ่ปะโต๊ะ หื้อแบบบ่เต๋มใจ๋ เพราะฉะนั้นญาติโยมตังหลาย สิ่งเหล่านี้ฟังแล้วเอาไปใจ๊เน่อ แต่ตี้สุดญาติโยมตังหลาย มันตึงป๊น นึ่งสมอง สองตี๋น สองมือเฮาเนี่ย นึ่งสมอง สองตี๋น สองมือ ตี้ป้อตี้แม่หื้อมาเนี่ย อันเนี้ย หรืออัตตาหิ อัตตาโน นาโถ ตนเป๋นตี้พึ่งของตน ก่อนตี้เฮาจะไปเปิ้งใผ เปิ้งตั๋วเก่าเฮานี่ก่อนเต๊อะ ดีตี้สุด บ่ต้องไปเป๋นหนี้บุญคุณใผ บ่ต้องกั๋วใผว่าหื้อ ตี้สำคัญก็จะไปขี้คร้าน มีวิริยะความเพียร หมั่นขยันไป สุดท้ายมันต้องเป๋นของเราสักวันนึ่ง ได้เงินได้คำกำเกื้อมาก็เก็บหอมรอมริบ แบ่งเป๋นสัดเป๋นส่วน ฮู้จักใจ๊ ฮู้จักกิ๋น ฮู้จักตาน ทำจิตใจ๋หื้อเป๋นประโยชน์ ทำจิตใจ๋หื้อเบิกบานแจ่มใส บ่ต้องไปโลภโมโตสัน หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน จ้วยเหลือสงเคราะห์อนุเคราะห์กั๋นไป บ่เมินเฮาก็ต๋ายจากกั๋นหมด บ่มีใผอยู่ก้ำฟ้า บ่มีใผจะอยู่ในโลกหล้านี้เป๋นปันๆ ปี๋ สูงสุดก็แค่ 100 ปี๋ จะมีกี่หมื่นล้านปันล้านก็จ้างเต๊อะ สุดท้ายทรัพย์สินศฤงคารตี้ยามมีจีวิตอยู่ อันนี้ก็ของกู รถของกู บ้านของกู เงินของกู สุดท้ายก็เป๋นแหลมแตมแต๊ บ่ใจ้ของกูของมึงสักคน ตกเป๋นสาธารณะ ลูกหลานลู่กั๋น ชิงกั๋น คนนั้นได้นัก คนนี้ได้น้อย เดือดร้อนป่นปี้ไป เฮาไปตางหน้าก็บ่เป๋นตาสุข เพราะฉะนั้นก็ฝากไว้ เก็บไปกึ๊ด เก็บไปพิจารณา อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น บ่ต้องไปอิจฉาต๋าฮ้อนไป ใจ๊จ่ายเต้าตี้มี แต่บ่ใจ้ว่าขี้คร้านนะ เฮาก็ทำของเฮาไป กิ๋นไป ตานไป สงเคราะห์อนุเคราะห์กั๋นไป สิ่งใดก็ต๋ามทำแล้วสบายใจ๋ จุ่มเนื้อเย็นใจ๋ นั่นแหละคือบุญกุศล ตี้แล้วแล้วไป ผ่านไป บ่ต้องเอามาหนักสมอง บ่ต้องเอามาเครียด บ่ต้องเอามากึ๊ด แต่ว่าเนี่ย มันก็ป๊นไปละ เฮามาวันนี้เฮาก็แก้ไขหยังบ่ได้ ทำวันนี้ บัดนี้ให้ดีที่สุด ก็ฝากไว้กับญาติโยมตังหลายเน่อ ในเรื่องของสุวรรณพรหมายังบ่จบเตื้อ ก้อยติดต๋ามฟังกั๋นในต๋อนต่อๆ ไป เจ๊าใดถ้าตุ๊ลุงบ่ติดภารกิจหรือบ่เหน็ดเหนื่อย ก็จะมาปบมาปะกับทุกท่านเป๋นประจ๋ำ วันนี้ก็ขออนุโมทนาเน่อ ในเฟซต๋อนนี้ ปี้อ้ายฟ้ารุ่งจงเจริญ แล้วก็ผู้หมวดพันล้านปัญญาแดง ก็ขอเจริญปอนต้อนฮับเน่อ วันนี้ก็ขอหื้อปฏิบัติศาสนกิจ ปฏิบัติภารกิจหน้าตี้หื้อด้วยความเรียบร้อยดีงามดีเน่อ ก็เข้ามาสู่โหมดต๊ายรายก๋าน วันนี้เหลือเวลาแถมหน้อย จะได้อู้จ๋าประสานหน้าไมค์กั๋น วันนี้เจ๊านี้นึกว่าถ้าจะลุกบ่ไหว แต่ว่ามีเรื่องเล่าหื้อฟัง แต่ว่าไปจ้วยงานประชุมเพลิงศพตุ๊ปี้ต๋า หรือต้านวรพจน์ ตี้วัดป่าเป๊า จักลากจักจูงผาสาทก็ โอ้ ศรัทธาก็หลวงหลาย แต่ว่าทราบข่าวว่าโยมแม่ปราณีก็มา แต่ไม่ได้เจอกั๋น เพราะคนก็หลาย แล้วก็อนุโมทนาขอบคุณกับโยมปี้อาธนวัฒน์ หรือว่าป้อเลี้ยงส่งแม่เลี้ยงนางตวยเน่อ แต่ว่าได้เอารถบริการ เป๋นยานสะเปานำศรัทธาไปกิ๋นไปตานฮ่วมกั๋นตวย ตลอดจ๋นศรัทธาไปก็หลายอยู่ ตลอดจ๋นโฮงตานขอบคุณตวย แต่ว่าตุ๊ลุงก็ไปตั้งแต่ 8 โมงป๋าย ทำกิจวัตร ทำภารกิจตี้วัดเสร็จก็ขึ้นไปจ้วยตึงวัน ตึงวัน ตึงวัน วันค่ำ วันค่ำ มากบ่ายแล้วก็มาส่งน้ำ มาค่ำ มาคืนปิ๊กไปแหม แต่ว่าจ๋นจ้วยกั๋นจักจูงศพไปเถิงป่าจ๊า ประชุมเพลิงกั๋นเสร็จเรียบร้อยก็จ้วยกั๋นเก็บครอบเก็บครัว นั่งอู้นั่งจ๋ากั๋น ไปกู้ครูบาศาลา เจ้าศาลาครูบาบุญหลวง เปิ้นเป๋นศาลาเก๊าเผา ครูบาเปิ้นเคี้ยวหมากจ้ะ ก่อนก็ปะกั๋นเคี้ยวตุ๊ หลวงป้อฉันหมากก็ เออ ได้สักโอมก็ถ้าจะดีเหรอ กูเตื้อก็เปิ้นก็แป๋งหื้อนะ ไม่เป็นไร แต่ว่าเนี่ยโปดโธ่ ใส่ยาอันเปิ้นแป๋งหมากหื้ออมหื้อเคี้ยว ก็บ่ใจ้ว่าติดหมากนะ มันเมินนะ เคี้ยวหมากแต่ว่าไปอม โปดโธ่ ธัมโม มันเมา เมาคำปะเหี่ยวนะ เป๋นตุ๊ปะโธ่ โธ่ ใจ๋บ่ดี เป๋นบ่ม่วนว่างั้น เออ ก็แต่อดเอา อยู่ตวยเปิ้นไป ไปกู้ไปกิ๋นกั๋น จะป้อจะแล้ว จะลากั๋นปิ๊ก มาแผววัดสุมาเต๊อะ บ่เอาขี้เอาตดสักอย่าง สวะ จีวงจีวร หลวะจีวรเสร็จ เข้าห้องน้ำ ก็ต้องมันออกตึงปากโละ โละ โละ เป๋นไข้ฮากไข้ต้น ต๋าก็เมินบ่ขึ้นนะ อ้า กูบ่รอดเหียก้าอี้ ลองไปตวยตุ๊ต๋าเหียก้าลอง ลวดเข้านอน น้ำก็บ่ได้สงบ่เสิง ยังล็อกห้อง ใผบ่ต้องฮ้อง ใผฮุบมากดออดตึบลุก ลวดขาบ มิ่งหลับ สะดุ้งตื่นทำกำ 2 ทุ่ม โอ้ อาการดีขึ้นแล้วลูก 2 ทุ่มลุกมาสรงน้ำสรงท่าไหว้พระ ดูทีวีหากำ ดูข่าวอย่างหลับ จ๋นเมื่อเจ๊านี่จื้นมา นึกว่ามันได้ลุกเลยนะ อันนี้เรื่องเล่า ก็ผ่านป๊นไปด้วยความเรียบร้อยดีงาม งานประชุมเพลิงวันนี้ เดี๋ยวเมื่อไงนี่ก็จะเก็บดุกตี้ป่าเป้าเนาะ วกเข้ามาเถิงเรื่องของข่าวสารของตางวัดเนาะ ใก้ปี๋เข้ามาละ วันนี้วันตี้ 21 ก็เหลือเวลาแถมบ่กี่วันก็จะเถิงปี๋ใหม่ละ ดังตี้ตุ๊ลุงได้ประกาศประชาสัมพันธ์เจิญจวนสาธุชนเฮาเนาะ ท่านใดมีจิตเจตนาศรัทธา ตี้จะร่วมเป๋นเจ้าภาพปู๋จมปู๋จาไม้กำสลี เสริมจะต๋าบารมีกำโจคกำจัยปี๋ใหม่เนาะ จับจองเป๋นเจ้าของได้ ต๋อนนี้ก็มีประมาณ 20 กว่าท่านตี้ประกาศไป ท่านใดจะร่วมเป๋นเจ้าภาพปู๋จา ก็เขียนจื้อเขียนหยัง ถ้าบ่ได้มาตุ๊ลุงก็เขียนจื้อเขียนหยังปี๋ก่อนๆ นั่นละ เอาไปปัก เอาไปกำไว้สลีหื้อ ใผจะร่วมก็เจิญได้เนาะ ส่วนปิดทองพระเจ้าก็ฮอมกั๋นมาได้เรื่อยๆ เอาละ เวลาก็เหลือแถมประมาณ จะตานได้กี่สายบ่เนาะ ประมาณ 2-3 นาที 2 นาที ใผจะอู้ตวย อ่ะ เข้ามา วันนี้เจริญปอนเนาะ 081 783 6540 อู้ไปมันก็เพลินไป เวลามันไปติ๊กๆ เกือบจะหมดเวลาแล้วเนาะ ใผจะอู้ วันนี้ได้สักสองสาย ถ้าจะได้อยู่ อ้าว เจริญปอน ป้อเลี้ยง บ่าใดเอ่ย ไหว้สาครับ โอ้ งานม่วนงานดีแต๊ สามัคคีกั๋นเป๋นตี้ดีอกดีใจ๋อะ เออ เพราะว่าผมก็นึกว่าถ้าออกไปนะ มันบ่ได้รับ ได้นอนได้หลายวันหลาย เป็นสี่ห้าหกคืน โอ้โห อดเอา ได้ยินแต่ใจ๋ดี สามการคุ้มครอง ผู้วิสิทธิ์ศิลาภรณ์ อายุมั่นยืนยาว 120 130 เด้อ สาธุ สาธุเด้อ เป๋นบุญเป๋นวาสนา เออ ตี้ได้อันท่านปกครองตำบลป่าแดด ขอบคุณเหมือนกั๋นเนาะ โชคดี มีสุข มีมั่นยืนยาวเด้อ มหาดาวา ดีอกดีใจ๋ครับ สาธุเหมือนกั๋นเนาะ บุญฮักษา มาดูครับ ครับผม เออ สาธุ ครับ ฟังอยู่ ฟังอยู่ ก๋ำลังใจ๋ เออ เจริญปอนเด้อ ครับ เด็กหญิงปราณีว่าใด ฮัลโหล ฮัลโหล โอ้ สาธุเจ้า เออ แต่ว่า ว่ายังไม่ไปนะเจ้า เออ สุมาเต๊อะเน่อ บ่ได้ตั๊ก ไปตี้ป่าจ๊าเลย เออ บ่ได้ตั๊กได้ตาย เจ้า ไปบ่ตานเจ้า เออ สาธุ อนุโมทนา หลายเจ้า บ่ได้เข้าไปหาต้าน เออ เออ ไม่เป็นไร มาก็ดีละ ขอบคุณหลายๆ เน่อ เจ้า สาธุ อนุโมทนา บุญฮักษา เจ้า อะไรกำลังใจ๋เจ้า กำลังจะไปวัด สาธุเจ้า อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ สาธุ อนุโมทนาเน่อ เจ้า สาธุ เออ ได้สักสามสาย เอาละเนาะ เวลาหมดพอดีเนาะ ตุ๊ลุงบ่ฮ้างบ่นัก มันจะฮ้างนัก อู้ไปเพลิน เจริญปอน ตุ๊ลุง ครับ สวัสดี สันปะยะแม่แตงเน่อ เออ สาธุ ชัดเจนดี สาธุ ขอบคุณเน่อ วันนี้มีหลายคนหลายท่าน ขอบคุณหลายๆ เน่อ อนุโมทนาเน่อ เอาละเนาะ เวลาหมด หมดเวลา เสียดายบ่ได้อู้กั๋นนัก เดี๋ยววันพูกไปอู้กั๋นดีๆ วันนี้เมาเล่าเรื่องพ่อง สรุปธรรมพ่อง เวลาล่วงเลยมาแล้ว ขอนำรายการจากไปก่อน ใผจะอู้ตวย ใผจะร่วมบุญกุศลกับตุ๊ลุงก็เข้ามาตังหลังไมค์ได้เน่อ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง